ఖమ్మం జిల్లా సత్తుపల్లిలో రాత్రి కురిసిన భారీ వర్షానికి జేవీఆర్ కిష్టారం ఓపెన్ కాస్ట్లో బొగ్గు ఉత్పత్తికి అంతరాయం ఏర్పడింది. జేవీఆర్ ఓసీలో 20,000 టన్నుల బొగ్గు ఉత్పత్తి, 70,000 క్యూటిక్ మీటర్ల మట్టి వెలికితీత పనులకు ఆటంకం కలిగింది. కిష్టారం ఓసీలో 10,000 టన్నుల బొగ్గు ఉత్పత్తి, 60,000 క్యూబిక్ మీటర్ల మట్టి వెలికితీత పనులకు అంతరాయం ఏర్పడినట్లుగా సింగరేణి ప్రాజెక్టు అధికారులైతే తెలిపారు. గనుల్లో వరద నీరు చేరటంతో ఉపరితలం బ్లాక్లు చిత్తడిగా మారటంతో వాహనాలు ఎక్కడికక్కడే నిలిచిపోయాయి. గనుల్లో నిలిచిన వర్షపు నీటిని మోటార్ల సహాయంతో బయటకు తోడేసిన తర్వాత బొగ్గు ఉత్పత్తి పనులు పునఃప్రారంభిస్తామని తెలిపారు అధికారులు.